เอาติดคอแล้ว รถเสียตา คุยบ่ออกแล้ว ว่างั้นว่าคุย หน้าจืดจ่อยเลย ว่างั้นว่าคุย โอ้ย เต็มคอไอ้ยาเลยครับ โอ้ มันบ่คัน แต่ว่ามันกลืนบ่ลง มันบ่คันเด้อ คุยอย่างดีว่า เอ้ย เกี่ยวดีครับ เกี่ยวดี บ่ติด บ่ติด โอ้ย สบาย แหม คุยใส่ เพิ่นเห็นรถ หน้าด่าเพิ่นเลยเนาะ เพิ่นเห็นรถเฮาพันคอ เพิ่นคุยใส่ เบิ่ง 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 เกี่ยวห่างๆ เบิ่ง เกี่ยวห่าง เฮาย่านน้อยหนา เฮาไปพันใหม่เลยบัดนี้ เดี๋ยวรู้สึกแพ้ พันมาใหม่แล้ว ถ้าติว่า เฮ็ดให้แน่นะ เฮ็ดให้แน่นะ เฮ้ย ไอ้นั่นโทรมาชวนไปเที่ยวว่ะ ผู้ตา เออ หม่องเก่าที่ตาไปละมั้ง เจอกันไล่มาบอกอยู่ แม่นวะ มันเปียกนะ มันเปียกอยู่ มันล่มเนาะ ไปมันเปียกเนาะ แกะตู้แล้วบ่ แกะแล้วรอบหนึ่ง เอ้า คือได้แกะตู้ โอ้ เปียกอยู่เนาะ โอ้ จับตัดเสมอน้ำไปเลย ตัดเสมอน้ำว่าซั่นวะ ยามเช้าแล้วมันมีน้ำนำครับ แล้วเขามันล่ม ตัดเสมอน้ำนี่ ไปยังเหลี่ยมๆเลยนะ ตัดเสมอน้ำนี่บ่ได้เด้อครับนี่ เบิ่งที่ว่าได้ให้ไว้ข้างนี้ก่อน มันเกี่ยวทางนี้ เออ เกี่ยวทางยืนๆ ก่อน มันบ่ออกดากก็ดีแล้วตัว มันออกอยู่เลย มันเปียก ไปมันเปียกแค่ไหน ผู้จัดการแล้วเป็นเฒ่าแก่แล้วนี่ เขาล่ำซ้ำเนี่ย เขาเป็นเฒ่าแก่ อันนี้ลูกน้อง เอาแม่นบ่ รถให้เขา บ้า เฒ่าแก่ก็ต้องเบิ่งงานจังซี่ตัว เดี๋ยวสิมันเกี่ยวนำจักบาทอยู่ครับ เดี๋ยวหาหม่องให้เขา ให้เฮาเกี่ยวนำก่อน ทีหน้าเขาซื้อรถแมคโครมาแข่งกันอีกรอบ เดี๋ยวสิมาเกี่ยวนำกันอยู่ เดี๋ยวสิไล่ดาก อยากลองนะ อยากเจอนะ อันใด 70 ดีพลัส โอ้ย เดี๋ยว ลองกับรถเก่าๆ รถเก่าปี 7 ปี เดี๋ยวได้รู้จัก ญาติก็จะ พัน พันก็ ไปแล้วแม่เขาจะอุ้มลูกก็ไหวเลยรู้นะ คันของอ้ายถอดไอ้ตัวไอ้นั่นแล้ว ตัวล็อกคลายข้อแหม ปกติเฮาสิคลายข้อ เฮาต้องผ่อนคันเร่งก่อนแม่นบ่ ถอดออกเลยครับ โอ้ย เจ็ดสิบว่าคลายข้อแบบเร่งเครื่องเลย เอ้ย คลายข้อแบบเร่งเครื่องเลย เจ้ารุนแรงโพด อ๋อ มันสิบ่จวดเนาะ เดี๋ยวมัน อย่าว่าคลายเดี๋ยวโค้งๆ เลย เดี๋ยวมันสิแพ้รถเก่า อ้าว ปากคาบอ่ะ โอ้ย ปากคาบอ่ะ หยุดบ่ลง มีเกมครับ มีเกม ของแท้ โอ้ ดีเกิน ว่าจับว่าจะ เออ จับ จับ เก็บทุกวง เก็บทุกเม็ดที่แนมเห็นหน่อยว่า ที่ไปเกี่ยวมานี่เทียบบ่ได้อ่ะ เทียบบ่ได้วะ เออ ที่ไปเกี่ยวมา ตัวแล้วจริงๆ ไอ้นั่นรถเกี่ยวห้าง รถเกี่ยวห้าง เกี่ยวห้าง คือว่าเกี่ยวดันห้างนะ เกี่ยวดันทั้งห้างนะ เสียตาบอกว่าเกี่ยวดันทั้งห้าง ไม่ได้ซื้อดีกว่า เฮ้ย รุ่นนี้มันไปได้อยู่แล้ว ก็พันคอเลยเห็นปะ เออ เขาคุยได้ครับ เขาบ่พันคอ ไอ้รุ่นเก่าๆ นี่มันบ่ค่อยพันนะครับ พัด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 นี่นะ รุ่นพัดบ่มันพันน่ะ อยากเจอแล้วพัดพัด เออ เดี๋ยวเจอ เดี๋ยวปีนี้ล่ะ ฮะ เกี่ยวไปที่หลังไหนขี่ไม่ค่อยออกอ่ะ คันไหน นี่แหละนี่ คันนี้บ่ขี่บ่ออก เฮ้ย มันก็ออกจังซี่ล่ะ ขี่ได้หรอ คืออยู่ครับ เดี๋ยวเขาอยากลองครับ ตัวพัดอะ ตัวพัดเขาอยากลอง เดี๋ยวได้เจอ เบิ่งเขามาเยาะเย้ยเฮาขนาดน่ะ เห็นบ่ ไม่ใหญ่มาก เออ พัดถึงละไฮเลย เห็นตอนลูกน้องเฮาลงไปบ่ พันคอลูกอุ้มเลย บึ้ม หมุนลงไป อ้าปากเซเว่เลยเหรอ เออ อ้าปากเซเว่ พันคอเต็มอยู่ ตาย อับอาย โอ้ยนี่มาต่ำลงนี่มากันห้วย ก็เลยว่า โอ้ ก็ดีอยู่ว่า แทงไปว่าทันคือมันก็เป็นจังซี่ อับอายกายกินหน้าเลย เดี๋ยวเฮาแก้ไขแล้วครับ เฮ้ย อันนี้ถ้ามันบ่เปียกนี่นะไอ้เล็ก แต่ว่ามันดีอยู่เด้ ดี มันบ่พันแม้ขนาดเปียกๆ มันยังบ่พันอ่ะ มันพันหน่อยเดียวมันก็หลุดออกขึ้น ตัวปากใส่มันตัดหัว ของไอ้แขวฮอดบ่คมอะ อันนี้ขนาดหัวจรวดใหม่เลยดิ เดี๋ยวต้องไปตะไบแขวมา เอาครับ เดี๋ยวเรารอเบิ่งอีกรอบหนึ่งครับ